আচ্ছা, এই মাছ ইগু কত বা? চাচা, 1350 টেকা। না বা, ইগু এত টেকার মাল না। আরো কিছু কমাইয়া কইলে নিমু আমি। কত দিতায় বা, চাচা? চাচা, ইগুর মাঝে ডিম কয় কেজি অইবো বা? চাচা, মাছ 1 কেজি ওজন। ডিম 3.5 কেজি অইবো ভিতরে। দাম ঠিক আছে, বুঝলাম তো চাচা, তে ইগুর ফুর কেনে বা করে দি? ইটা কার্পু মাছ বা চাচা, ফুর তো বড় থাকবো। চাচা, কার্পু মাছর ফুর থাকে, ইকটার বা কুনটা? ইকটা আমি বুঝলাম না। ফুর, এত বড় ফুর কার্পু মাছর থাকে? না রে বা, ইটা আমার বিশ্বাস অইলো না। না বেটা, ইটা কার্পু মাছর ফুর বড় থাকে রে বাবা। চাচা, দাম 650 টেকা, আরো কিছু কমাইলাম। চাচা, 1300 টেকা দিলাইও। চাচা, আরো থুড়া কমাইলে অইলে মাছ নিমু। চাচা, 1200 টেকা দিলাইও। চাচা, মাছ আমি হামেশাও নিমু, তুমার কাছে ডেইলি নিমু আমি, আরো থুড়া কমাইলাম। ভাতিজা, তুমার লাগি 1100 টেকা। চাচা, মায়া করলা যখন, ভাতিজারে আরো থুড়া করিলাও, অইলে মাছটা নিমু আমি, আরো থুড়া কমাইলাম। ভাতিজা, 1350 থাকি আইলাম বেটা 1200, 1100 কইলাম। কুনান থাকি আইছো রে বাবা? কুন দেশ থাকি আইছো? চাচা, আমি লন্ডন আছলাম 2 মাস, অখন বাংলাদেশ আইছি, আমার ভালা লাগে না। মাছটা দেখি আমার চয়েস লাগছে, গুটা দিলাও আরো থুড়া কমাইয়া। কিতা বেটা, এবার কোন লন্ডনি? আবার লন্ডন থাকি আইয়া ই তো দাম করছ রে বাবা, আমি তো ইলা ফেরত কাস্টমার কুনু দেখছি না। বুঝলাম না, বেটায় আমারে ফেরত থইলো, মনে লয় কইছে যে ফুয়াকু বড় ভালা। ওই চাচা, আমি ফেরত, আর আরো থুড়া কমাইলাও। এ বেটা, এত মাত মাতলে 800 নিছো রে বাবা একদম। আল্লাহর বুড়া, আইজ তুমি টের পাইতায়, আমার লগে কুদাম দি কথা কইছে না। চাচা, আরো থুড়া কমাইলাও, অইলে মাছ নিমু। ওটা এত দাম করতে করতে আমার সমস্যা করি বেড়াইবে। এটা আমার এমনে হার্টর সমস্যা, তুই তো আর হার্টর সমস্যা ধরাইও লাগবে দাম করতে করতে। আল্লাহর বুড়ার যখন হার্টর সমস্যা, তে আর একটু বাড়াইয়া দিলে, আর মাছ লইব ফালাইল বেটা, বিচার করবো, ওনার লগে ঘুমাইতে আসতে আসতে, ওগুলো ইয়ারে। চাচা, আরো থুড়া কমাইলাও। কিতা বেটা, মাছ নেওয়াত আইছো, তুই আমার বেমার বালানিত আইছত রে বাবা। বহুত মাতাইছি তুমারে, অখন এক দাম না কইলে তুমি খুশি অইতা না। চাচা, তুমারে আমি বহুত মাতানি লইছি, আর আমি মানে ই ছোট আত্মার আর মাত মাততাম না, তুমারে খুশি করি কইরাম। ও নও, বাকি যাই 20 টেকা দিলাম, আর কার্পুটা দিলাম, আর চলে গেছে। দিলাম। চাচা, আচ্ছা, ও কত হইতো? হ্যাঁ?